แล้ว วันนี้น่าจะเต็มนะ วันนี้นะ เสียงล้อบ่ ยางรั่ว ล้อควาย รอดบ่ล่ะ คันนี้รอดบ่ล่ะ รอดบ่เนาะ คันนี้เนาะ คือเสียงลูกปืนแตกแท้ เช้านี้ที่สกลนคร ได้โอกาสดีพี่น้อง ได้ถมสระพี่น้องเอ้ย มื้อนี้ วันนี้เราจะถมสระเพื่อเอามาปลูกสมุนไพร เอาไว้สร้างเฮือนให้ลูกพี่น้อง เพื่อมีเงิน หาเงินซะก่อนเด้อพี่น้องเด้อ จั่งสิปลูกเฮือน หาเงินก่อน แล้วเราจะสร้างบ้านเอาไว้ให้ลูก แล้วเราจะปลูกสมุนไพร เพราะตอนนี้ผมปลูกสมุนไพรอยู่ประมาณเกือบ 200 ชนิดเลยล่ะพี่น้อง อ้าว อ้าว ไป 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 ระวังตกสระเด้อ ระวังตกสระเด้อ เทเลย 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 เอาบิลให้เพิ่นก่อน โอ้โห บ่เห็น ลืม บิลให้ ไป กำลังได้ 11 รถ มาแล้ว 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 สร้างเพิ่น 50 รถพี่น้องเอ้ย บ่ฮู้ว่ามันสิได้ส่ำใด เพราะสระนี้ก็เลิกเติบพี่น้องเอ้ย กำลังได้ 10 กว่ารถ 11 รถ กำลังมา กำลังมา เอ้า รถถมดินก็มา คนมาเบิ่งหมูก็มา พี่น้อง